హలో, ఇది 2 days ముందు స్నో పడే ముందు సాల్ట్ వేశారు. మా స్టేట్లో ఆల్మోస్ట్ 133,133,000 టన్నుల సాల్ట్ వేశారు. ఇంకా 3.1 million gallons ఆఫ్ బ్రైన్ వేశారు ప్రిపేర్నెస్కి. ఇక్కడ చూపించేది, ఇక్కడ మీకు కనబడేది అంత సాల్ట్, మంచిగా కరిగేయడానికి వేసిన సాల్ట్. కొన్ని పింక్ కలర్, కొన్ని బ్లూ కలర్ ఉంటాయి, అది వేశారు. తర్వాత ఇక్కడ చూసేది మీరు స్నోఫాల్ స్టార్ట్ అయినప్పటి నుంచి చూస్తున్నారు. కొద్దిగా లైట్గా ఉన్నది, తర్వాత ఇది పడుతున్నది. కానీ ఇక్కడ ఈ వీడియోలో చూస్తే మీకు అక్కడ ఏవో 2 పిట్టలు వచ్చాయి. పిట్టలు వచ్చి ఏవో తవ్వుతున్నాయి, అక్కడ ఏవో తినడానికి ట్రై చేస్తున్నాయి. దాగున్నాయో మరి వాటికి వాటర్ దొరకనో ఏమో అని పిట్టలు మాత్రం మీరు చూడొచ్చు. తర్వాత ఇది నిన్న 4 ఇంచులు పడింది స్నో. ఇక్కడ అంతా నిండిపోయింది. 4 ఇంచులు చాలా తక్కువ స్నోఫాల్ కంపేర్ టు మిషిగన్ వాటి దిక్కైతే 4 ఇంచులు చాలా తక్కువ. 4 ఇంచులే ఎక్కువ ఇక్కడ నార్త్ కేరళలో. మీరు అదే చూస్తున్నారు, అంతా గడ్డి అంతా స్నోతో నిండిపోయింది. రోడ్ మీద వీళ్ళు బ్రైన్ సొల్యూషన్ పోసారు కాబట్టి మీకు రోడ్ కొంచెం అంతా కనబడతలేదు. ఇది మళ్ళీ ఈరోజు పడింది, పడుతూనే ఉంది. మొత్తం ఒక 1 day మొత్తం పడింది. మీరు చూడవచ్చు ఎంత నిండిపోయిందో పడుతున్నప్పుడు. ఇంటి మీద మొత్తం స్నోనే, రోడ్డు మీద మొత్తం స్నోనే. ఇది ఈరోజు మొత్తం పడింది. ఇట్లా బయటికి వెళ్ళేది లేదు. ఇంట్లోనేమో హీటర్ వేసుకుంటే ముక్కులు మండిపోతాయి వేడికి. సో హ్యూమిడిఫైర్ ఉంటే కంపల్సరీ హ్యూమిడిఫైర్ వాడండి. ఇప్పుడు ఇది ఇంకొక స్నో అయిపోయిన ఒక కొంచెం సేపటికి ఇంకా క్లీనింగ్ స్టార్ట్ చేశారు. ఇప్పుడు నెక్స్ట్ మీకు చూపించే వీడియోలో రోడ్స్ క్లీన్ అయిపోతాయి. ఎందుకంటే వాళ్ళు ఒక ట్రక్ తెచ్చి దానికి ఫ్లోర్ పెట్టి మొత్తం రప్ప రాకేశారు. అంతా ఫ్లోర్ అంతా, రోడ్స్ అంతా రాకేస్తే వెళ్ళిపోయింది. ఇప్పుడు ఫైనల్లీ ఇలా ఉంది. ఇది సంగతి. థ్యాంక్ యూ. If you like this, please share and subscribe.